그게 뭐예요? 아빠 뭐 하세요? 엄마 차. 잠깐 손 좀 볼게 써가지고. 우와, 아빠 차도 고칠 줄 아세요? 아니, 근데 여기서는 다 할 수 있는 걸로 나온다. 하하하. 아, 티코야. 집에 올라가서 전동 드릴 그 박스 차로 좀 들고 온나. 알겠어요, 아빠. 가자. 참나, 현실에서는 차를 만질지도 모르는데 여기서는 요라고 앉아있네. 아, 무겁다. 아빠, 왔어요? 잘했어, 라이코스 티코. 보자, 티코야. 왜요? 니 뭐 어제 일로 아빠한테 반기드나? 그게 뭐예요?